الحمد لله رب العالمين والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا بالله ورسوله والكتاب الذي نزل على رسوله والكتاب الذي أنزل من قبل ومن يكفر بالله وملائكته وكتبه ورسله واليوم الآخر فقد ضل ضلالا بعيدا صدق الله العظيم. అనంత కరుణామయుడు అపార కృపాశీలుడు అయిన అల్లాహ్ పేరుతో ప్రారంభిస్తున్నాను. జమాతే ఇస్లామీ హింద్ తూర్పుగోదావరి జిల్లా తరఫున ఏర్పాటు చేయబడినటువంటి ఈ ఏకదిన మహాసభకు అధ్యక్షత వహిస్తున్నటువంటి మౌలానా మలిక్ మొహసిన్ ఖాన్ గారు, జమాతే ఇస్లామీ హింద్ ఆంధ్ర మరియు ఆంధ్రప్రదేశ్ మరియు ఒరిస్సా రాష్ట్రాల అధ్యక్షులు, వేదికను అలంకరించినటువంటి జమాతే ఇస్లామీ హింద్ ఉపాధ్యక్షులు, కార్యదర్శులు, జిల్లా నలుమూల నుంచి కూడా విచ్చేసిన గౌరవనీయులైన సోదరులు సోదరిమణులారా, అస్సలాము అలైకుం వరహమతుల్లాహి వబర్కాత్. దివ్య ఖురాన్లో సర్వసృష్టికర్త అయినటువంటి అల్లాహ్ ఒక వ్యక్తి కలిగి ఉండవలసినటువంటి విశ్వాసాలకు సంబంధించి సూర్య ఆల్ ఇమ్రాన్ 136వ ఆయత్లో ఈ విధంగా తెలియజేస్తున్నాడు. విశ్వసించిన ఓ ప్రజలారా, ఓ ముస్లింలారా, అల్లాహ్ను, ఆయన ప్రవక్తను, ఆయన తన ప్రవక్తపై అవతరింపజేసిన గ్రంథాన్ని, ఇంకా ఆయన దీనికి పూర్వం అవతరింపజేసిన ప్రతి గ్రంథాన్ని విశ్వసించండి. అల్లాహ్ను, ఆయన దూతలను, ఆయన గ్రంథాలను, ఆయన ప్రవక్తలను, అంతిమ దినాన్ని తిరస్కరించిన వాడు నిశ్చయంగా మార్గం తప్పి అపమార్గంలో పడి చాలా దూరం పోయాడు. మనిషి మానవత్వం అనేటువంటి విలువలతో కూడి ఉండి ఎన్ని సత్కార్యాలు చేసినప్పటికీ కూడా దైవం దగ్గర అవి ఆమోదయోగ్యం కావాలంటే విశ్వాసం అనేది తప్పనిసరి అని చెప్పి దివ్య ఖురాన్ చాలా స్పష్టంగా బోధిస్తోంది. అందుగురించే దివ్య ఖురాన్లో 102వ సూరాలో అల్లదీన ఆమను అంటాడన్నమాట. ఆమను అమిలు సాలిహాతి అని చెప్పడం జరిగింది. విశ్వసించి సత్కార్యాలు చేసేవారు మానవాళిలో ఎంతో మంది ఉన్నప్పటికీ విశ్వాసం అనేటువంటి షరతు లేకపోయినట్లయితే వారు చేసేటువంటి సత్కార్యాలు దైవం దగ్గర ఆమోదయోగ్యం కావు అనే విషయం చాలా స్పష్టంగా దివ్య ఖురాన్ మనం ముందుంచుతోంది. మహాశైలారా, మరి విశ్వాసం దేని మీద ఉండాలి, ఏ ఏ విషయాల మీద ఉండాలి అని చెప్పి మనం దివ్య ఖురాన్ని ప్రశ్నించినప్పుడు మొట్టమొదట సర్వసృష్టికర్త అయినటువంటి అల్లాహ్ పట్ల విశ్వాసం, ఆ తర్వాత మరణానంతర జీవితం పరలోకం పట్ల విశ్వాసం, తర్వాత దైవ ప్రవక్తలు గ్రంథాల పట్ల విశ్వాసం, దైవ దూతల పట్ల విశ్వాసం, ఈ విధంగా అదృష్టం పట్ల విశ్వాసం, ఈ విధంగా 6 విశ్వాసాలకు సంబంధించినటువంటి విషయాల్ని దివ్య ఖురాన్ మన ముందు ప్రస్తావిస్తోంది. మనం అన్ని అంశాలని విశ్లేషణాత్మకంగా వివరణాత్మకంగా తెలుసుకోవాలంటే మనకు సమయం లేని కారణంగా అల్లాహ్ పట్ల విశ్వాసం, పరలోకం పట్ల విశ్వాసం, దైవ గ్రంథాలు ప్రవక్తల పట్ల విశ్వాసానికి సంబంధించి మనం కొన్ని విషయాలు తెలుసుకోవడానికి ప్రయత్నం చేద్దాం. అసలు ఈ విశ్వాసాన్ని మనం ఉర్దూలో ఈమాన్ అని చెప్పి ప్రస్తావిస్తాం. ఈమాన్ అనేటువంటి పదాన్ని కాస్త వ్యాఖ్యానం చేసినట్లయితే తెలుసుకోవడం, నమ్మడం, ఏమాత్రం సంశయం లేకుండా సంపూర్ణ సంతృప్తితో విశ్వసించడం అనేటువంటి అర్థాలు ఈ ఈమాన్ అనేటువంటి పదానికి వస్తాయి. అలాగే అల్లాహ్ పట్ల విశ్వాసం అసలు ఈ విశ్వాసాలన్నిటికీ అత్యంత ప్రధానమైనటువంటిది. ఈ అల్లాహ్ పట్ల విశ్వాసంలోనే అల్లాహ్ ఏకత్వం పట్ల విశ్వాసం అనేటువంటిది మళ్ళా ఈ విశ్వాసాల్లో అత్యంత ప్రధానమైనటువంటిదిగా మనం తప్పనిసరిగా తెలుసుకోవాలి. నేను ఒక చిన్న ఉదాహరణ ఇచ్చి విశ్వాస ప్రాధాన్యతను తెలియజేస్తూ అల్లాహ్ పట్ల విశ్వాసం ఎలా ఉండాలి అనే విషయాన్ని మీ ముందుంచడానికి ప్రయత్నం చేస్తాను.
ఒక వ్యక్తి, ఇద్దరు వ్యక్తులు ట్రైన్లో ప్రయాణం చేస్తున్నారు. ఒక వ్యక్తి ట్రైన్ శుభ్రంగా తుడుస్తున్నాడు, చాలా నీట్గా ఉంచుతున్నాడు. రెండో వ్యక్తి ట్రైన్లో కామ్గా కూర్చొని ఉన్నాడు. ఈలోగా టీటీ వచ్చాడు. వచ్చి ట్రైన్ని శుభ్రంగా తుడిచే వ్యక్తిని దింపేశాడు, దింపోమని చెప్పి. ట్రైన్లో ఏమీ చేయకుండా కూర్చున్నవాడు మాత్రం ప్రయాణం చేయడానికి అవకాశం ఇచ్చాడు. కారణం ఏంటి? కారణం ఏమిటి అంటే, ట్రైన్ తొడవడం అనేటువంటి మంచి పని చేస్తున్నప్పటికీ ట్రైన్లో ప్రయాణం చేయడానికి అసలు అర్హత ఏదైతే ఉందో ఆ టికెట్ వాడి దగ్గర లేదు, కాబట్టి వాడు ప్రయాణానికి అనర్హుడైపోయాడు. అదేవిధంగా ఒక వ్యక్తి ఎన్నో అనాథాశ్రమాలు కట్టించినప్పటికీ, ఎన్నో వసతులు కల్పించి పేదవాళ్ళకి, అగత్య పనుల్ని, వితంతువుల్ని ఆదుకుంటున్నప్పటికీ, ఎన్ని ఉన్నతమైనటువంటి పనులు చేసినప్పటికీ కూడా అతను అల్లాహ్ ప్రసాదించేటువంటి స్వర్గానికి అర్హుడు కాలేకపోయాడు. ఎందుకు అంటే, అసలు స్వర్గాన్ని ప్రసాదించేటువంటి అల్లాహ్ పట్ల ఉండవలసినటువంటి విశ్వాసమే వీడికి లేదు. స్వర్గం అతనికి ఎలా లభిస్తుంది? కనుక ఈ విషయాన్ని చాలా గంభీరంగా నా సోదరిమణులు, సోదరులు కూడా ఒకసారి ఆలోచించాలి. మన విశ్వాసం అల్లాహ్ పట్ల ఏ విధంగా ఉండాలో మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం మరియు ఆయనపై అవతరించినటువంటి దివ్య ఖురాన్ చూపించేటువంటి రీతిలో ఉందా లేదా అనేటువంటి ఆత్మ పరిశీలన మనం తప్పనిసరిగా చేసుకోవాల్సినటువంటి అవసరం ఉంది. మరి ఇక్కడ అల్లాహ్ పట్ల విశ్వాసానికి సంబంధించి ఒక ప్రామాణికమైనటువంటి హదీస్ని మనం తీసుకున్నప్పుడు హజరత్ సుఫియాన్ బిన్ అబ్దుల్లా సఖఫీ రదియల్లాహు అన్హు మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం ప్రశ్నిస్తున్నారు, ఓ ప్రవక్త సల్లల్లాహు అలైహి వసల్లం, ఇస్లాంలోని ఇలాంటి మాటను చెప్పండి. ఆ మాట నేను విన్న తర్వాత మరలా నేను ఎవరిని అడిగే అవసరం ఏర్పడకూడదు అని చెప్పి ఆయన అడిగారు. మరి మహాప్రవక్త కారుణ్యమూర్తి ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం అన్నారు, ప్రకటించు, నేను అల్లాహ్పై విశ్వాసం తీసుకొచ్చాను, దానిపై స్థిరంగా ఉండు అన్నారు మహాప్రవక్త సల్లల్లాహు అలైహి వసల్లం. దివ్య ఖురాన్లో సూరా హామీ వసద్దాలో కూడా 30వ వాక్యంలో ఇదే చెప్పడం జరిగింది. ఇన్నల్లజీన ఖాలు రబ్బునల్లాహ్ సుమ్మ ఇస్తఖాము తతనజ్జలు అలైహిముల్ మలాయిక. అల్లాహ్ ఒక్కడు అని విశ్వసించి ఆ మాటపైనే ఎవరైతే స్థిరంగా ఉండిపోతారో అల్లాహ్ దైవదూతలు వారికి చేదోడువాదులుగా ఉంటారు, దైవదూతలు వారికి రక్షణ కల్పిస్తారు అని చెప్పి అందులో ప్రస్తావించడం జరిగింది. మరి అల్లాహ్ ఒక్కడు అని విశ్వసించడం అంటే ఏమిటి, ఆ విధంగా స్థిరంగా ఉండిపోవడం అంటే ఏమిటి అనే విషయాన్ని కాస్తంత మనం విశ్లేషణ చేసుకున్నప్పుడు అల్లాహ్ను మనం ఏ విధంగా విశ్వసించాలి? మొట్టమొదట అల్లాహ్కు సంబంధించినటువంటి గుణగణాలు ఉన్నాయి. అల్లాహ్ అద్వితీయుడు, అంటే సాటి సమానం లేనివాడు. అల్లాహ్ నిత్యుడు, సజీవుడు, అనంతుడు, సర్వ సృష్టికి కర్త. ఆయనే నిజమైనటువంటి యజమాని, పాలకుడు, పోషకుడు, సంరక్షకుడు, సురక్షితుడు, సర్వోపరిజ్ఞాని, సర్వాన్ని ఎరిగినవాడు, సమస్త బలహీనతలకు అతీతుడు, న్యాయాధిపతి, న్యాయ నిర్ణేత, పూజనీయుడు, ఆరాధ్యనీయుడు. ఈ విధంగా ఈ విషయాలు అన్నింటి వెలుగులో కూడా సర్వ సృష్టికర్త అయినటువంటి అల్లాహ్ని విశ్వసించడమే అల్లాహ్ పట్ల విశ్వాసం తీసుకురావాలి. మరి ఇక్కడ ఒక సందేహం మనకు వస్తూ ఉంటుంది. అదేమిటంటే, చాలా మంది తెలుసో తెలియకో ఈ విధమైనటువంటి నమ్మకం కూడా కలిగి ఉంటారు. ముస్లింల్ని అల్లాహ్ ఎక్కడున్నాడండి అని చెప్పి ప్రశ్నించినప్పుడు ఒక సమాధానం ఇస్తారు, అల్లాహ్ ఎక్కడ లేడండి, అల్లాహ్ ఎక్కడున్నాడు అంటే అల్లాహ్ ఎక్కడ లేడు అనేది సమాధానం అని చెప్పి చాలా మంది అంటుంటారు. మరి ఇందు గలడందు లేడన్న సందేహము వలదు అని చెప్పి ఎవరైతే ఇస్లామేతర విశ్వాసం కలిగి ఉన్నారో వారు చెప్పే మాటే అవుతుంది కదా ఇది. ఎందుకంటే దేవుడు అన్ని చోట్ల ఉన్నాడు అని ఏదైతే సమాధానం వాళ్ళు చెప్తున్నారో, అలాగే అల్లాహ్ అన్ని చోట్ల ఉన్నాడు అనేటువంటి సమాధానం మనది ఎలా కరెక్ట్ అవుతుంది? మరి అల్లాహ్ ఎక్కడున్నాడని ఖురాన్ అడిగినప్పుడు దివ్య ఖురాన్ చాలా స్పష్టంగా ఏమంటుందంటే, అర్ రహమాను అలల్ అర్షి ఇస్తవా అంటుంది. అర్ రహమాన్ కరుణామయుడైనటువంటి అల్లాహ్ అర్షు సింహాసనాధీశుడై ఉన్నాడు అనేటువంటి విషయాన్ని ప్రస్తావించడం జరిగింది. సూర బక్రాలో 255వ ఆయతల్ కుర్సీ అని చెప్పి దానికి పేరు. దాంట్లో అల్లాహ్ తఆలా అంటాడు, వసియ కుర్సీయుహు సమావాతి వల్ అర్ద్. ఆయన రాజ్యాధికారం భూమి ఆకాశాలను పరివేష్టించి ఉంది అని చెప్పడం జరిగింది. అంటే సర్వ సృష్టికర్త అయినటువంటి అల్లాహ్ యొక్క అధికారం, ఆయన యొక్క శాసనం, ఆయన యొక్క జ్ఞానం, ఆయన యొక్క శక్తి ఈ విశ్వాన్ని ఆవరించి ఉంది తప్ప ఈ విశ్వంలో అల్లాహ్ తాలా నివాసం ఉండడం లేదు. ఈ విషయాన్ని చాలా స్పష్టంగా మనం గుర్తించాలి. మరి ఆయన ఎక్కడున్నాడు అంటే ఆయన పరలోకంలో అక్కడే ఉన్నాడు, కానీ ఆయన యొక్క శక్తి, ఆయన యొక్క జ్ఞానం యావత్ విశ్వాన్ని ఆవరించి ఉంది. ఆయన శక్తి, ఆయన యొక్క జ్ఞానం యావత్ విశ్వాన్ని ఆవరించి ఉన్నంత మాత్రాన ఆయన ఇక్కడ ఉన్నాడు అనేటువంటి భావన కలిగి ఉండడం కూడా ముష్రికానా అఖీదా, లేకపోతే బహుదైవారాధకులు కలిగి ఉండేటువంటి విశ్వాసంతో సమానం అవుతుంది. దీన్ని మనం మొట్టమొదటి గుర్తించాలి.
ఇక ఆ తర్వాత అల్లాహ్ యొక్క గొప్పతనం ఎలాంటిది అంటే ఆయన అన్నీ వినేవాడు, అన్నీ చూసేవాడు, ఆయనకు తెలియనటువంటిదంటూ ఏదీ లేదు అనే విశ్వాసం మనం ఉంచుతున్నాం. మరి అలాంటప్పుడు ఆయనకు మరలా ఇతరులు వెళ్ళి మన గురించి వినిపించవలసినటువంటి అవసరం ఎక్కడుంది? దివ్య ఖురాన్లో అల్లాహ్ తఆలా అంటాడు, లం తనాలుల్ బిర్ర హత్తా తుంఫికు మిమ్మా తుహిబ్బూన్ అంటాడు. దీంట్లో ఏమంటున్నాడు? ఎవరు కూడా ఎవరికి సహాయపడనటువంటి, సిఫారసు కూడా చెల్లనటువంటి ఆ రోజు రాకపోవడమే అనేటువంటి మాట అందులో ప్రస్తావించడం జరిగింది. అంటే ప్రళయ దినం రోజున ఎవరి సిఫారసు కూడా అక్కడ చెల్లదు. మీరు చేస్తున్నటువంటి సత్కార్యాలు, మీరు చేస్తున్నటువంటి కర్మలే మీకు అక్కడ పనిచేస్తాయి. మీ విశ్వాస పటిష్టతే మిమ్మల్ని అక్కడ అల్లాహ్ యొక్క అనుగ్రహానికి పాత్రని చేస్తుందని చెప్తుంటే, కాదు మమ్మల్ని అల్లాహ్ తాలా దగ్గర ఎవరో ఒకళ్ళు రికమెండ్ చేస్తారు కాబట్టి వడ్డీ వ్యాపారం చేసుకునే సాహిబ్ గారు, లేక మద్యం అమ్ముకునేటువంటి ఆయన, లేక అశ్లీలంలో చెడుల్లో లీనమై ఉన్నటువంటి ఆయన కూడా ఈ రికమెండేషన్ పేరుతో ఈ చెడులన్నీ చేస్తూ కూడా మనం చెడ్డవాళ్ళం ఎలాగాను, కానీ వాళ్ళు మంచి వాళ్ళు కాబట్టి వాళ్ళను సంతృప్తి పరిస్తే చాలు మనం అల్లాహ్ యొక్క అనుగ్రహాన్ని పొందుతామని అపోహలో పడి ఉన్నారు. వాస్తవానికి అల్లాహ్ తాలా ఎక్కడ కూడా నేను ఫలానా వారి రికమెండేషన్తో నేను మిమ్మల్ని స్వర్గానికి తీసుకెళ్తాననేటువంటి మాట ప్రస్తావించడం జరగలేదు. ఎందుకంటే యావత్ మానవాళిలోకెల్లా ఉత్తములు, ఉన్నతులు ఎవరైనా ఉన్నారంటే మహాప్రవక్త ముహమ్మద్ ముస్తఫా సల్లల్లాహు అలైహి వసల్లం వారు. ఆయన స్వయంగా బుఖారీ ముస్లిం సంబంధించినటువంటి హదీస్లో ఏమంటున్నారంటే, ఖురైష్ వంశీయులారా, ఓ అబ్దుల్ మునాఫ్ సంతానమా, ఇంకా ఏమంటున్నారు, అబ్బాస్ బిన్ అబ్దుల్ ముత్తలిబ్, ఇంకా నా కూతురైనటువంటి ఫాతిమా, నా మేనత్ అయినటువంటి సఫియా, నేను మీకు చెప్పేది ఒకటే, నేను పరలోకంలో ప్రళయ దినం రోజున మీకు ఏ విధంగానూ పని చేయలేను. కూతుర్ని అంటున్నారు, నీవు నా కూతురు అని చెప్పి నువ్వు ఎమరపాటు వహిస్తావేమో, నువ్వు నా కూతురు అయినప్పటికీ కూడా నీకు నేను అక్కడ స్వర్గాన్ని ప్రసాదించలేనటువంటి విషయాన్ని ప్రస్తావించడం జరిగింది. ఆయన స్వయంగా అంటున్నారు, మీ కర్మలు, మీ విశ్వాసమే మిమ్మల్ని స్వర్గానికి కానీ నరకానికి దానికి పాత్రలు చేస్తాయని చెప్పి మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం అంటుంటే, మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లమే కాకుండా మరికొంతమంది మహనీయులు, మహాపురుషులు కూడా స్వర్గానికి తీసుకెళ్లడంలో మాకు దోహదపడతారని భావించడం నిజంగా కూడా అది విశ్వాస బలహీనతకు తార్కాణం. ఈ విషయాన్ని ప్రతి ముస్లిం, నా సోదరులు, నా సోదరిమణులు కూడా గుర్తించాలి. ఇంకా మనం దీన్ని విశ్లేషణ చేసుకుంటూ పోయినట్లయితే, చనిపోయినటువంటి వారిని మృతులు అనకండి అని చెప్పి ఖురాన్లో వాక్యాలు ఉన్నాయి. సరే, మనం వ్యక్తుల్లో, మానవాళిలో అగ్రగణ్యులుగా, ఉన్నత శీలం కలవారిగా మనం ప్రవక్తలు విశ్వసిస్తాం. ప్రవక్తలలో ఒక ప్రవక్త అయినటువంటి హజరత్ ఈసా అలైహిస్సలాం మరణించారండి, జీవించి ఉన్నారా? ఏమండి, మన విశ్వాసం ఏమిటి? అల్లాహ్ ఆయన్ని పైకి తీసుకున్నాడు. ఇప్పుడు ఆయనతో అల్ మాయిదా సూరాలో అల్లాహ్ తాలా అడుగుతున్నాడు, ఏమంటున్నాడు? 5వ సూరాలో అడుగుతున్నాడు, ఓ ఈసా, నువ్వు నన్ను కాదని నిన్ను ఆరాధించమని ప్రజలకు చెప్పావా అని అడిగారు. అడిగితే హజరత్ ఈసా అలైహిస్సలాం ఏం సమాధానం చెప్తున్నారు? ఓ అల్లాహ్, నేను ప్రపంచంలో ఉండగా ప్రజలకు ఏం బోధించానో నీకు తెలుసు, నాకు తెలుసు. కానీ నువ్వు నన్ను పైకి తీసుకున్న తర్వాత, అంటే పైకి చేర్చుకున్న తర్వాత ప్రజలు నా గురించి ఏమనుకుంటున్నారో నీకే తెలుసు, నాకు తెలియదు అన్నారు హజరత్ ఈసా అలైహిస్సలాం. మానవాళిలో అగ్రగణ్యులు, ఉన్నతులైనటువంటి ప్రవక్తలే జీవించి ఉన్నటువంటి ప్రవక్త. ఆయన ఇంకా ఆయన్ని తీసుకెళ్లి ఖననం చేయలేదు. అల్లాహ్ దగ్గర ఆయన ఉన్నారని చెప్పి మన విశ్వాసం. ఆయనే అంటున్నారు, ప్రపంచంలో ఈ రోజు ప్రజలు నా కోసం ఏమంటున్నారు? నన్ను దేవుడి కుమారుడు అంటున్నారో, లేక త్రిత్వంలో ఒకడంటున్నారో, లేక దేవుడితో సమానం అంటున్నారో నాకు తెలియదు, అల్లాహ్ నీకే తెలుసు అని అంటున్నప్పుడు ఈ వలీలు వాళ్ళు స్వయంగా మనం చేసేటువంటి ఆరాధనలు కానీ, మనం అడిగేటువంటి వినతులు కానీ, మనం చెల్లించేటువంటి మొక్కుబడులు కానీ తెలుసుకోయేటువంటి స్థితిలో ఉన్నారా అనేటువంటి నా సోదరులు, నా సోదరిమణులు కూడా గుర్తించాలి. కనుక అల్లాహ్ పట్ల విశ్వాసం అంటే అల్లాహ్ను సమస్తాన్ని చూచేవాడుగా, సమస్తాన్ని ఎరిగిన వాడిగా, సర్వోపరిజ్ఞానిగా మనం గుర్తించాలి. ఆయనకు సంబంధించినటువంటి ఆయన అస్తిత్వంలో మనం కల్తీ చేయకూడదు. ఆయన అస్తిత్వంలో కల్తీ సుమ్మా అల్హమ్దులిల్లా ముస్లింలు ఎవరు కూడా చేయరు. విగ్రహాలు పెట్టడమో, లేక చిత్రాలు పెట్టడమో, ఇలాంటి వాటిని దండం పెట్టడమో చేయరు. అస్తిత్వంలో కల్తీ జరగడంలా. కానీ మరి కల్తీ ఎక్కడ జరుగుతోంది అంటే అల్లాహ్ తాలా యొక్క గుణగణాలు, సిఫాత్, ఆ గుణగణాల్లో తప్పనిసరిగా ముస్లింలు కల్తీ చేస్తున్నారు. ఏం చేస్తున్నారు? దైవం ఆయనే కనుక
ఆయన్ని మనం సహాయం అర్థించాలి. అలాగే అగోచర జ్ఞానం ఏదైనా ఉంది అంటే అది ఆయనకు మాత్రమే ఉంది. వివేకం, వినడం, చూడడం, గ్రహించడం, లాభ నష్టాలు చేయడం ఇవన్నీ కూడా ఆయనకే సంబంధించినవి. కానీ ముస్లింల్లో చాలా మంది ఏం చేస్తున్నారంటే అగోచర జ్ఞానం ప్రవక్తలకు ఉంటుంది, లేక మరికొంతమంది మహనీయులకు ఉంటుంది అని చెప్పి అగోచర జ్ఞానాన్ని అల్లాహ్ కాకుండా మరొకరికి కూడా ఆపాదించడం జరుగుతుంది. దివ్య ఖురాన్లో అల్లాహ్ తఆలా ఏమంటున్నాడు, నేను ఒకవేళ నా ప్రవక్తకు ఏదైనా తెలియనటువంటి జ్ఞానాన్ని తెలియజేసినా అది నేను తెలియజేసే సమయంలో ఉంటుంది అని చెప్పడం జరుగుతుంది. అంటే ఫలానా చోట ఫలానాది జరగనుంది అని చెప్పి అల్లాహ్ ప్రవక్త సల్లల్లాహు అలైహి వసల్లం వారికి తెలియజేస్తే అప్పుడు ప్రవక్త సల్లల్లాహు అలైహి వసల్లం వారు తెలియజేశారు, కానీ ఆయనకు స్వతహాగా ఆ జ్ఞానం ప్రసాదించబడలేదు అనే విషయాన్ని మనం గుర్తించాలి. ఇంకా అల్లాహ్ యొక్క అధికారాల్లో కల్తీ చేసే వాళ్ళు ఉన్నారు. లాభ నష్టాలు, జీవన మరణాలు, ఆరోగ్యం, అనారోగ్యాలు ఎవరి వల్ల జరుగుతాయి? అల్లాహ్ వల్లే జరుగుతాయి. కానీ లాభ నష్టాలు ఫలానా వాస్తువుల్లో, లేక ఇంటికి కట్టినటువంటి ఇటుకల వల్ల, లేక ఇంటికి కట్టినటువంటి తోరణాల వల్ల, లేక ముహూర్తాల వల్ల, ఏమండి చేతికి పెట్టుకున్నటువంటి పగడపు ఉంగరాల వల్ల జరుగుతోంది అని చెప్పి ఎవరైనా భావిస్తే వారు అల్లాహ్ యొక్క అధికారాల్లో కల్తీ చేసిన వారు అవుతారు. వాళ్ళు మస్జిదుల్లో 5 పూట్ల నమాజ్ చదివే వాళ్ళై ఉండొచ్చు, వాళ్ళు రోజాని పాటించే వాళ్ళై ఉండొచ్చు, వాళ్ళు హజ్ యాత్ర 100 సార్లు చేసిన వాళ్ళై ఉండొచ్చు, కానీ లాభం అల్లాహ్ తప్ప మరొకరు చేస్తారు అని భావిస్తే వాళ్ళు షిర్క్ చేశారు. నష్టం అల్లాహ్ తరపున కాకుండా మరొకరి వల్ల కూడా జరుగుద్ది అని భావిస్తే వాళ్ళు కూడా షిర్క్ చేశారు. ఆరోగ్యం అల్లాహ్ తరపున కాకుండా మరొకరి తరపున జరుగుద్ది, చేకూరుతుంది అంటే వాళ్ళు కూడా షిర్క్ చేశారు. కనుక మహాశైలా ఇక్కడ అల్లాహ్ యొక్క అధికారాల్లో కూడా ఎంత మాత్రం కల్తీ చేయడానికి వీల్లేదు. ఒకవేళ చేస్తే అది కూడా షిర్క్ అవుతుంది. ఇంకా అది కాకుండా అల్లాహ్ హక్కుల్లో కల్తీ, హుకూక్ అని చెప్పి ఉర్దూలో చెప్పడం జరుగుతుంది. హక్కుల్లో కల్తీ అంటే ఏమిటి? ఆయన సర్వ సృష్టికి కర్త, యజమాని. కనుక మన విధేయత, దాస్యాలు ఏవైతే ఉన్నాయో అవి ఆయనకు మాత్రమే చెల్లించుకోవడం అనేది అది ఆయన హక్కు. ఈ విధేయత, దాస్యాలు ఆయనకు కాకుండా మనం ఎవరికైనా చెల్లించినట్లయితే అది అల్లాహ్ యొక్క హక్కుల్లో కల్తీ అవుతుంది. ఈ విషయాన్ని కూడా మనం తప్పనిసరిగా గుర్తించాలి. కనుక మహాశైలారా ఇక్కడ చాలా స్పష్టంగా చెప్పే విషయం ఏంటంటే మనం దైవాన్ని, అల్లాహ్ను ఎలా విశ్వసించాలి అంటే ఆయన సద్గుణ సంపన్నుడు, ఆయన ఏ బలహీనతలు లేనివాడు, మన ఆంతర్యాల్లో వచ్చేటువంటి ప్రతి కోరిక, ప్రతి ఆలోచనకు కూడా ఆయన ఎంత మాత్రం అతీతంగా లేడు. కనుక మనం చేసేటువంటి వేడుకోళ్ళు, మొక్కుబడులు, చెల్లింపులు, పూజలు, పురస్కారాలు అన్నీ కూడా ఆయనకు మాత్రమే మనం కేంద్రీకరించుకోవాలి. ఇది అల్లాహ్ పట్ల విశ్వాసం. మరి పరలోకం పట్ల విశ్వాసం రెండో అంశం అయితే, పరలోకం పట్ల విశ్వాసానికి సంబంధించి ప్రధానమైనటువంటి విషయం ఏమిటంటే ఇక్కడ మానవ జీవితం అల్లాహ్ తఆలా ప్రసాదించినటువంటి ఒక పరీక్ష సమయం. ఈ పరీక్ష ఏదైతే ఉందో అది పరలోకం. మనిషి మరణించడం కూడా అంతే వాస్తవం. మనిషి మరణించడం ఎంత వాస్తవమో అల్లాహ్ ముందు హాజరవడం కూడా అంతే వాస్తవం అనేటువంటిది ప్రధాన విషయం. చాలా మంది ఏమనుకుంటారంటే ఈ జీవితాన్ని అసలు లక్ష్యం అనుకుంటారు. వాస్తవానికి అల్లాహ్ ఈ జీవితాన్ని ప్రసాదించింది ఎందుకంటే ఆ అసలు లక్ష్యమైనటువంటి పరలోకాన్ని పొందడానికి ఒక సాధనంగా మాత్రమే ఈ జీవితాన్ని అల్లాహ్ తఆలా ఇచ్చాడు. దీన్ని గుర్తించాడు. ఈ సాధనాన్ని లక్ష్యం అనుకుంటే అంత పిచ్చితనం మరే ఉంటుంది. కనుక ఇక్కడ అల్లాహ్ ఇచ్చినటువంటి సాధనమైనటువంటి ఈ జీవితాన్ని, పరలోక లక్ష్యం ఏదైతే ఉందో స్వర్గం, దాన్ని పొందడానికి ఉపయోగించడమే పరలోకం పట్ల విశ్వాసం. అల్లాహ్ తప్పనిసరిగా నేను చేసినటువంటి ప్రతి క్రియల్ని చీకట్లో, వెలుగులో, ఒంటరిగా, సామూహికంగా ఎక్కడైనా సరే నేను చేసే ప్రతి చర్యని, ప్రతి కదలికని కూడా ఆయన గమనిస్తున్నాడు. ఆయన వీటిని నోట్ చేస్తున్నాడు. ఆయనకు అతీతంగా నా ఏ కదలిక కూడా లేదు అని చెప్పేటువంటి విశ్వాసం. ఇంకా నేను తప్పుడు పనులు చేస్తే, నేను చెడుల్లో ఉంటే, నేను అవిశ్వాసానికి ఒడిగడితే నేను శాశ్వతమైనటువంటి నరకానికి పోతాను. నేను మంచి పనులు చేస్తే, నేను అల్లాహ్ ఆదేశానుసారంగా, ఆయన ఆజ్ఞానుసారంగా జీవితం గడిపితే నేను స్వర్గానికి అర్హున్నవుతాను అనేటువంటిదే పరలోకం పట్ల ప్రధానమైన విశ్వాసంలో ఒక భాగంగా మనం గుర్తించాలి. మరి ఇంకొక విషయం ఏంటంటే పరలోకంలో 3 రకాల మనుషులు ఉంటారు. 3 రకాల మనుషులు. 3 రకాల మనుషులు అంటే 3 రకాల జీవితాలు. 3 రకాల జీవితాలు అంటే 3 రకాల మనుషులు. 3 రకాల మనుషులు అంటే 3 రకాల జీవితాలు.
ఏం పనిచేస్తుంది అంటే ప్రపంచంలో మనకి కలిగి ఉన్నటువంటి విశ్వాసము మన ఆచరణలే పరలోకంలో మనకు అల్లాహ్ యొక్క అనుగ్రహానికి పాత్రని చేస్తారనే విషయాన్ని మనం మొట్టమొదటి గ్రహించాలి. ఒకవేళ అలా కాకుండా మనం ఏమరపాటుకు గురై ఉండి కొన్ని ఆచార వ్యవహారాలు చేసుకుంటూ పురాతన నుంచి తాతల ముత్తాతల కాలం నుంచి వచ్చేటువంటి ఏవైతే దుస్సంప్రదాయాలు ఉన్నాయో, అజ్ఞానపూరితమైనటువంటి పనులు ఉన్నాయో, ధర్మంలో కొత్త పోకడలు అంటే బిద్దతులు ఉన్నాయో, వాటన్నింటినీ చేసుకుంటూ అల్లాహ్ తఆలా మమ్మల్ని తప్పనిసరిగా వదిలేస్తాడని ఒకవేళ ఏమరపాటు గురై ఉన్నట్లయితే యూదులు బనీ ఇశ్రాయేలీలు కూడా అలాంటి ఏమరపాటుకే గురై ఉన్నారు. వారు అల్లాహ్ యొక్క ఆగ్రహానికి గురయ్యారు. దివ్య ఖురాన్ దానికి సాక్ష్యం చెప్తోంది. కనుక ఆ ఏమరపాటు నుంచి మనం బయటకు రావాలి. ఎందుచేతంటే దివ్య ఖురాన్ మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు వారి ప్రవచనాల్లో ఒక ప్రవచనం ఏంటంటే, మహాప్రవక్త సల్లల్లాహు అంటున్నారు, ప్రళయ దినం రోజున కౌసర్ కోనేటి వద్ద నేను నిలబడి ఉంటాను. చాలా మంది నా వద్దకు వస్తుంటారు. వారికి ఆ కోనేటి జలాన్ని నేను వారికి తాగిస్తాను. వారు అప్పుడు తాగిన తర్వాత వారికి దాహం ఎంత మాత్రం కూడా వేయదున్నారు మహాప్రవక్త అన్న తర్వాత కొంతమంది ఆయన వద్దకు వస్తున్నప్పుడు ప్రవక్త వారు దగ్గరికి వాళ్ళు రాకుండానే అక్కడ ఉన్నటువంటి దైవదూతల వారిని ఆఫ్ చేస్తున్నారు. ప్రవక్త సల్లల్లాహు అలైహి అంటున్నారు, మీరు నా వారు, నా దగ్గర పంపించండి అంటున్నారు. కానీ దైవదూతలు ఏమంటున్నారంటే, ఓ ప్రవక్త, మీరు వెళ్ళిపోయిన తర్వాత ధర్మంలో కొత్త విషయాన్ని చేర్చి ధర్మాన్ని భ్రష్టు పట్టించడానికి ప్రయత్నం చేసిన వారు వీరు. కాబట్టి ఓ ప్రవక్త, మీరు మీ దగ్గరకు వచ్చేటువంటి అర్హత లేని వాళ్ళు అని చెప్పి దైవదూతలు అనగానే, నా ధర్మంలో అల్లాహ్ నా ద్వారా పంపించినటువంటి ఈ ధర్మంలో కొత్త పోకడలు తీసుకొచ్చిన వారులారా, మీరు నా నుంచి దూరం జరగండి అని చెప్పి నేను అంటాను అని చెప్పి మహాప్రవక్త వారి యొక్క హదీస్ అక్కడ ఉంది. కనుక సోదరులారా, మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు వారి ప్రవచనాలు, మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు వారి జీవితం, ఆయనపై అవతరించినటువంటి గ్రంథరాజం ఏదైతే ఉందో అది ప్రత్యక్షంగా మన ముందు ఉన్నప్పుడు దానిని మనం ఒక గీటురాయిగా తీసుకుని మన జీవితంలో ఆచరణ చేయాలి. ఒకవేళ అలా కాకుండా ఇమాములు లేక ముల్లాలు మార్గభ్రష్టత్వానికి గురి చేసేటువంటి మాటలు చెప్తుంటే వారి యొక్క ఫోల్డ్లోకి మనం వచ్చి వారిని గుడ్డుగా అనుసరించడం మనం ప్రారంభించినట్లయితే తప్పనిసరిగా అల్లాహ్ ఆగ్రహానికి మనం గురవుతాం. దీనికి ఒక హదీస్ కూడా ఉంది. హజరత్ అదీ బిన్ హాతిమ్ రజియల్లాహు అన్హు ఆయన కూర్చొని ఉన్నప్పుడు మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి ఉన్నారంటే, క్రైస్తవులు తమ యొక్క పండితుల్ని తమ బైరాగుల్ని దేవుళ్ళుగా చేసుకున్నారు, వాళ్ళు నాశనమవులు కాక అన్నారు. అంటే అదీ బిన్ హాతిమ్ గారు ఆశ్చర్యపోయారు. ప్రవక్త, మేమైతే అల్లానే దేవుడు అంటాం కదా, యెహోవా లేక మొత్తం మీద అల్లానే దేవుడు అంటాం కదా, మరి అలాంటప్పుడు మేము ఆ పండితుల్ని అంటే ఇమాముల్ని, మనం మన భాషలో చెప్పాలంటే మేము ఇమాముల్ని ముల్లాల్ని ఎలా మేము దేవుళ్ళు చేసుకున్నట్టు అని అడిగినప్పుడు మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి ఉన్నారంటే, వారు దేన్నైతే నిషేధించారో దాన్ని మీరు అనుకుంటున్నారా లేదా, వాళ్ళు దేన్నైతే చేయమంటున్నారో దాన్ని మీరు చేస్తున్నారా లేదా, అసలు చెయ్యమనడం మానేమనడం అనేటువంటి ఆదేశం ఇచ్చేటువంటి అధికారం ఎవరికి? అల్లాహ్ మాత్రమే ఉంది. కానీ మీరు ఎవరికి ఇస్తున్నారు అధికారాన్ని? మీ పండితులకి ఇస్తున్నారు. కనుక పండితుల్ని దేవుళ్ళుగా చేసుకున్నారు అని చెప్పి మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి చెప్పడం జరిగింది. ఈ రోజు ముస్లిం సమాజంలో మనం కూడా చాలా మంది, మనలో ఎక్కువ శాతం మంది మన అమీరియల్గా చెప్పినట్టుగా విద్యా జ్ఞానం లేని కారణంగా, ధార్మిక జ్ఞానం లేని కారణంగా మసీదుల యొక్క ఇమాములు లేక మరెవరైనా వాళ్ళు ఏదైనా ఒక విషయం చెప్పినట్లయితే, సెంటిమెంట్గా ఏదైనా విషయాన్ని టచ్ చేసినట్లయితే వాళ్ళు ఈ షిర్క్ అనేటువంటి దైవానికి సాహవత్తులు చేసేటువంటి ఈ విషయంలో వాళ్ళు లీనమైపోవడం మనం చూస్తున్నాం. కనుక సోదర మహర్షిలారా, ఇక్కడ పరలోకం పట్ల విశ్వాసం అనేటువంటిది మనకు చాలా ప్రధానమైంది. ఈ విశ్వాసాన్ని మనం కలిగి ఉండాలి. ఇక ఇంకొక చివరిది ఏంటంటే ప్రవక్తల పట్ల విశ్వాసం. ప్రవక్తలుని అల్లాహ్ తఆలా ఆదం అలైహిస్సలాం వారి నుంచి ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం వారికి కూడా 1,24,000 మంది ప్రవక్తల్ని పంపించారు అని కొన్ని ప్రవచనాల్లో. అయితే ఇక్కడ దివ్య ఖురాన్లో సుమారు 26 మంది ప్రవక్తల పేర్ల ప్రస్తావన మాత్రమే ఉంది. కానీ అల్లాహ్ తఆలా ఖురాన్లో ఏమంటున్నాడంటే, లికుల్లి ఖౌమిన్ హాద్ అంటున్నాడు. అంటే ప్రతి జాతికి ఒక ప్రవక్తను మేము పంపించాము, ఒక మార్గదర్శకుని మేము పంపించామని చెప్పి అల్లాహ్ తఆలా అంటున్నాడు. అంటే మానవాళి ఎక్కడెక్కడైతే వసించిందో అన్ని చోట్ల కూడా సర్వ సృష్టికర్త అయిన అల్లాహ్ తన మార్గదర్శకుల్ని పంపించాడు. వారిలో కొంతమందిపై ఆయన గ్రంథాన్ని కూడా ప్రసాదించాడు. ఇదంతా ఎందుకు జరిగింది అంటే, చాలా మంది ఒక విశ్వాసం కలిగి ఉన్నారు. ఏమిటంటే వారు దేవుడే స్వయంగా అవతరించాడు అని భావిస్తారు.
ఈ అవతారవాదం ఏదైతే ఉందో ఆ వాదం కొన్ని అపోహల కారణంగా ఏర్పడింది. వాస్తవానికి అవతారవాదం యొక్క అసలు ఉద్దేశం అసలు మూలం ఏమిటంటే దైవం భూమి మీదకి రావడం కాదు, ధర్మం నశించినప్పుడు సర్వసృష్టికర్త అయినటువంటి అల్లా మానవుల్లో ఉన్నటువంటి ఉత్తముల్ని తన ప్రవక్తలుగా ఎన్నుకొని వారికి దైవ ధర్మాన్ని తెలియజేస్తూ ఆయన ఆదేశాన్ని వారి ద్వారా ప్రచారం చేయించేవాడు, వారే దైవ ప్రవక్తలు. మరి ఇలాంటి ప్రవక్తలు పై కొంతమందిపై గ్రంథాలు అవతరించాయి. హజరత్ మూసా అలైహిస్సలాం వారిపై తౌరాత్ గ్రంథం, హజరత్ ఈసా అలైహిస్సలాం వారిపై ఇంజీల్ గ్రంథం, హజరత్ దావూద్ అలైహిస్సలాం వారిపై జబూర్ గ్రంథం, ఇంకా ఇబ్రాహిం అలైహిస్సలాం, నూహ్ అలైహిస్సలాంపై సహీఫాలు అవతరించాయి. కానీ చిట్ట చివరిగా మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం వారిపై దివ్య ఖురాన్ చిట్ట చివరి గ్రంథంగా, మహాప్రవక్త చిట్ట చివరి ప్రవక్తగా ఈ గ్రంథం ఆయన మీద అవతరించింది. అందుగురించే మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం ఉన్నారంటే ఒక కట్టడం ఉంది. ఆ కట్టడంలో ఒక ఇటుక పెట్టడానికి మాత్రమే ఖాళీ ఉంది. ఆ ఖాళీ ఏదైతే ఉందో అది నా ద్వారా పూరించబడింది అన్నారు. అంటే ఆ కట్టడం పరిపూర్ణమైపోయింది అని చెప్పి మహాప్రవక్తలు అస్మార్ తెలియజేస్తారు. అంటే ఇక్కడ అర్థం ఏమిటి? రిసాలత్ దైవ దౌత్యం అనేటువంటి పరంపర అనేటువంటి కట్టడంలో ఒక ఇటుక అంటే ఒక ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం వారియే పరిపూర్తి చేయడమే, దాంతో ఇది కంప్లీట్ అయిపోయింది ఆ కట్టడం అని చెప్పి మహాప్రవక్త అని చెప్పారు. ఒకవేళ మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం వారి తర్వాత ఎవరైనా నేను ప్రవక్త నేను వచ్చినా, ఒకవేళ నేను ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం విశ్వసిస్తున్నానండి అని చెప్తూనే ముస్లిం కమ్యూనిటీలోకి దూరి వాళ్ళు తమ యొక్క పబ్బం గడుపుకోవడానికి చేసే ప్రయత్నాలు మనం ఈరోజు చాలా విలేజెస్ లో తెలియనటువంటి ముస్లింలు చాలా మంది వారి యొక్క ఉచ్చులో బలవుతున్నటువంటి పరిస్థితులు కూడా మనం చూస్తున్నాం. చాలా మంది అంటుంటారు, మీరు చెప్పేదానికి వారు చెప్పేదానికి తేడా ఉందండి, వాళ్ళు కూడా ముహమ్మద్ ప్రవక్త వారిని నమ్మంటున్నారు, వారు కూడా దివ్య ఖురాన్ చదవమంటున్నారు, వారు కూడా నమాజ్ చదవమంటున్నారు, మరి తేడా ఏముందండి అని అడుగుతూ వాళ్ళు తెలియకుండానే వారి యొక్క ఉచ్చులోకి వెళ్ళిపోతున్నారు. తమ విశ్వాసాన్ని వాళ్ళు భగ్నం చేసుకుంటున్నారు. ఎందుకంటే ముస్లిం ఉలమాల యొక్క ఏకాభిప్రాయం ఏంటంటే మహాప్రవక్త సల్లల్లాహు అలైహి వసల్లం వారి తర్వాత నేను ప్రవక్తని ప్రకటించినటువంటి జాతి ఏదైతే ఉంటుందో ఆ జాతిని అనుసరించే వాళ్ళందరూ కూడా తిరస్కారులు, కాఫిర్లు అని చెప్పి ఏకాభిప్రాయ నిర్ణయం. కానీ ఇక్కడ నా ముస్లిం సోదర సోదరిమణులు కూడా మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం వారు చిట్ట చివరి దైవ ప్రవక్త, ఆయన తర్వాత మరెవరూ ప్రవక్త రారు, ఆయనపై అవతరించినటువంటి దివ్య ఖురాన్ చిట్ట చివరి దైవ గ్రంథం, ఆ గ్రంథం తర్వాత దైవ మార్గదర్శకత్వానికి సంబంధించినటువంటి ఏ వహీ కూడా అవతరించదు. ఎందుచేతనంటే మహాప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం వారి జీవితంలో ప్రళయం వరకు కావలసినటువంటి సమస్త మార్గదర్శకత్వం ఉంది. ఆయనపై అవతరించినటువంటి దివ్య ఖురాన్లో ప్రళయం వరకు వచ్చేటువంటి ప్రతి విషయానికి జవాబు ఉంది. కనుక మరో గ్రంథం వచ్చే అవసరం లేదు, మరో ప్రవక్త వచ్చే అవసరం లేదు. ఇది ప్రవక్త పట్ల విశ్వాసంలో ప్రధానమైన విషయం. ఇంకా దైవదూతల పట్ల విశ్వాసం, అదృష్టం పట్ల విశ్వాసం ఇవన్నీ ఉన్నాయి. కానీ వ్యాఖ్యానించడానికి సమయం మనకు సహకరించదు. మనం ప్రధానంగా తౌహీద్, రిసాలత్, ఆఖిరత్, దేవుని ఏకత్వం, ప్రవక్త దైవదౌత్యం, మూడవది పరలోకం, ఈ మూడు విషయాల పట్ల ఎంత పటిష్టమైనటువంటి విశ్వాసం మనలో ఉంటుందో ప్రథమ ఆచరణ వ్యవహారాల్లో కూడా మనం అంతే ముందుకు వెళ్ళేటువంటి అవకాశం ఉంది. మొట్టమొదటి మాత్రం అల్లాహ్ పట్ల విశ్వాసం అనేటువంటి విషయాన్ని ఎంత లోతుగా దాని షరతులు, దాని అవసరాల వెలుగులో మనం గుర్తిస్తామో ఆటోమేటిక్ గా రిసాలత్ని మనం ఒప్పుకుంటాం, పరలోకాన్ని కూడా మనం ఒప్పుకునే అవకాశం ఉంటుంది. అల్లాహ్ తఆలా మీకు, నాకు, మనందరికీ కూడా ఏ విశ్వాసాల గురించి అయితే చర్చించామో వాటిపై పూర్తిగా ఆచరించే అవకాశాన్ని కలిగించుగా వాకుతాను. قل إن كنتم تحبون الله فاتبعوني يحببكم الله. قال الله تعالى في الفرقان الحميد لقد كان لكم في رسول الله أسوة حسنة صدق الله العظيم. ساری تعریف اللہ رب العالمین کے لیے ہے. درود و سلام ہو نبی اکرم صلی اللہ علیہ وسلم پر. قابل احترام صدر رئیس محترم امیر حلقہ جماعت اسلامی آندھرا پردیش اڑیسہ، معاون امیر حلقہ آندھرا، ذمہ داران جماعت اور ڈائس پر موجود میرے فاضل مقررین، اور آج کے اس کانفرنس میں موجود میرے برادران ملت اور پس پردہ آج کے اس اجلاس میں شامل میری ماں اور بہنوں، میں سب سے پہلے اللہ کا شکر ادا کرتا ہوں اس بات پر کہ اس نے آپ کے اس مقام پر پہلی بار مجھے آنے کا موقع عنایت فرمایا، اور پھر آپ سے
بات چیت کا بھی موقع دیا. میں بڑے اختصار کے ساتھ حب رسول کے تقاضے آپ کے سامنے رکھتا ہوں. رکھنے سے پہلے کچھ باتیں تمہیدی طور پر آپ کے سامنے یا ابتدائی طور پر آپ کے سامنے آ جائیں تو بات سمجھنے میں بڑی آسانی ہوگی. بعض اوقات میں بھی سوچتا ہوں, مجھے بھی احساس ہوتا ہے کہ ہمیں بار بار یہ کہنے کی ضرورت کیوں پیش آتی ہے کہ اللہ سے محبت کے تقاضے کیا ہیں, اللہ سے محبت کرنے کے بعد ہمیں کون کون سے کام کرنے چاہیے, اور اللہ کے نبی سے محبت کرنے کے بعد اس کے تقاضے کیا ہیں. یہ چیز بار بار ہمیں سمجھائی جاتی ہے اور بار بار ہمارے کانفرنسوں کا موضوع ہوتا ہے. اس کی وجہ کیا ہوتی ہے آپ بھی سوچیں, میں بھی سوچتا ہوں, اور مجھے جو بات سمجھ میں آئی میں آپ کے سامنے رکھتا ہوں. مجھے یہ بات سمجھ میں آئی کہ ہم اکثر و بیشتر اس کے تقاضوں کو مانتے تو ہیں لیکن ان کے تقاضوں پر عمل نہیں کرتے. کسی چیز کا مان لینا ایک الگ بات ہے, بہت سے لوگ مانتے ہیں, بہت ساری چیزوں کو مانتے ہیں, لیکن اس چیز کے اوپر عمل کرنا, اس کی اطاعت کرنا یہ ایک دوسرا کام ہے. ہم میں سے کوئی آدمی نہیں بلکہ کروڑوں مسلمانوں میں سے کوئی ایک بھی اگر مسلمان ایسا نہیں ہے, نہ وہ مسلمان باقی رہ سکتا ہے جسے اللہ کے نبی سے محبت کا دعویٰ نہ ہو. ہم میں سے ہر آدمی دعویٰ کرتا ہے کہ میں اپنے نبی سے محبت کرتا ہوں, لیکن جب بات دلیل کی آتی ہے, ثبوت کی آتی ہے, تو اس ثبوت کے لیے یقین کی ضرورت پیش ہوتی ہے, اور وہ یقین کی کیفیت ہمارے اندر نہیں ہے. اسے بات کو سمجھنے کی کوشش کیجیے. میں سمجھتا ہوں اگر یہ بات سمجھ جائیں تو کانفرنس کا ایک پیغام اس عنوان کے تحت آپ تک پہنچ جائے گا. یقین کوئی چھوٹی چیز کا نام نہیں ہے, اس پر برسوں محنت کرنے کی ضرورت ہے. میں بات مجھے برصغیر تذکرہ یاد آئی. ابھی اڑیسہ کے دورے پر میں گیا, وہاں ایک اسکول کا میں نے معائنہ کیا, بلکہ اسکول وہاں ہم گئے. ایک نابینا لڑکا 12-13 سال کا تھا اور پیدائشی طور پر نابینا تھا. اس سے ملاقات ہوئی, بات چیت ہوئی, اسکول دیکھا تو اس نے کہا جاتے جاتے, مولانا میرے لیے دعا کیجیے آپ. مولانا رفیق قاسمی صاحب بھی تھے, دیگر اور احباب بھی تھے. انہوں نے کہا کہ میرے لیے آپ دعا کیجیے. تو انہوں نے پوچھا کہ کیا دعا کریں. انہوں نے کہا کہ بس 6 مہینے کے اندر میں چاہتا ہوں کہ حفظ پورا ہو جائے اور رمضان میں قرآن سنانا چاہتا ہوں. 13 سال کے بچے کی یہ خواہش آپ اپنے ذہن میں رکھیے. دوسری خواہش جس کا اظہار اس نے کیا کہ مولانا میرے لیے دعا کیجیے کہ اللہ میری بینائی مجھے واپس کر دے. ایک صاحب جو وہاں موجود تھے انہوں نے کہا کہ منظور کیا تمہاری بینائی پیدائش سے ہے یا کس حادثے سے تمہاری آنکھ چلی گئی روشنی؟ انہوں نے کہا کہ نہیں مولانا میں پیدائش ہی سے نابینا ہوں. تو وہ صاحب کے منہ سے نکل گیا کہ بھائی پیدائش سے نابینا اگر آپ ہیں تو شاید آپ کی بینائی واپس نہیں آئے گی. اس پر اس نوجوان بچے نے, بلکہ 12-13 سال کے لڑکے نے جو بات کہی, میں کہتا ہوں کہ یقین کی اس سے بڑی تعبیر اور کوئی نہیں ہو سکتی. اس نے کہا کہ وہاں ایسے کیسے ہو سکتا ہے کہ اللہ کے لیے کوئی کام مشکل ہے, کہ اللہ چاہا تو میری بینائی واپس نہیں کر سکتا. میں سمجھتا ہوں یہ چیز وہ ہے جس کو یقین کہا جاتا ہے. تو ہمیں ضرورت اس بات کی ہے کہ جس نبی پر ہم ایمان لائیں اس پر یقین کی کیفیت بھی ہمارے اندر پیدا ہو. اور یہی وہ بات تھی جو صحابہ اکرام کے اندر موجود تھی. قرآن کی آیتیں جب ان کے اوپر نازل ہوئی تو انہوں نے اس کی تعبیر اور تفسیر کے اوپر بہت زیادہ زور نہیں لگایا. جبکہ یہ قرآن کی یہ آیت نازل ہوئی کہ لن تنالوا البر حتی تنفقوا مما تحبون, تم نیکی کے مرتبے کو نہیں پہنچ سکتے جب تک کہ اپنی عزیز ترین چیز اللہ کی راہ میں قربان نہ کر دو. انہوں نے پوچھا نہیں, اس پر بہت تبصرے نہیں کیے. لوگ گھروں کو گئے, انہوں نے اپنے مال نکالے, کسی نے اپنے گھوڑے دیے, کسی نے اپنی زین دی, کسی نے اپنے ذرہ بکر اللہ کی راہ کے اندر دے دیے. کسی کو جو مال عزیز تھا, کسی کو جو باغ عزیز تھا, وہ باغ اللہ کی راہ کے اندر دے دیا. قرآن کی اس آیت کا مفہوم انہیں سمجھ میں آ گیا. اور ہم برسوں سے قرآن پڑھتے ہیں لیکن اس آیت کے مفہوم تک ہم نہیں پہنچ سکتے, اس لیے کہ آیت کی تلاوت ایک الگ چیز ہے اور آیت پر ایمان لانا ایک دوسری چیز ہے. تو حقیقت یہی ہے کہ نبی کریم صلی اللہ علیہ وسلم کی اطاعت اور ان کی فرما برداری کا محض دعویٰ یہ آدمی کے لیے کام کا نہیں. دعوے کے ساتھ دلیل ہونی چاہیے. اور جس طرح کہ میں بتاؤں کہ نبی کریم صلی اللہ علیہ وسلم جنگ بدر تشریف لے جا رہے تھے, آپ اس سے پہلے انصار اور مہاجرین کو آپ نے جمع کیا اور ایک تقریر کی. آپ نے اس تقریر کے بعد
अंसार और महाजरीन में से तफसील में जाने का मौका नहीं, मैं सिर्फ इशारे देकर आपसे बात कह रहा हूँ। उनमें से उन्होंने उठकर कहा कि अल्लाह के रसूल, कल मैदान बद्र में आप देखेंगे हम आपके आगे से भी लड़ेंगे, आपके पीछे से भी लड़ेंगे, आपके दाएं से भी लड़ेंगे, आपके बाएं से भी लड़ेंगे। अल्लाह के रसूल, आप हमें जहां तक जाने का हुक्म देंगे हम जाने के लिए तैयार हैं। ये था एक ईमान का दावा, और मैदान बद्र के अंदर उस दावे की दलील उन्होंने पेश की, और उनको इस तरह निसार हो रहे थे कि मौरखीन बयान करते हैं कि जैसे परवाने शमा के ऊपर निसार होते हैं, उस तरह अल्लाह के रसूल पर उनके साहबा निसार हो रहे थे। इसीलिए इकबाल ने कहा कि इन्हीं कवाकिब की ताबानी से है रोशन जहां तेरा, ज़वाले आदम खाकी ज़िया तेरा है या मेरा। और अल्लाह ताला ने यही बात कही कि फलम तक़्तुलहुम वलकिन्नल्लाह क़तलहुम वमा रमैता इज़ रमैता वलकिन्नल्लाह रमा। ऐ मोहम्मद, तुमने उन्हें कत्ल नहीं किया बल्कि हमने उन्हें कत्ल किया। ऐ मोहम्मद, तुमने कंकरियां नहीं फेंकी थी बल्कि कंकरियां तो हमने फेंकी थी। तो ये वो मुकाम होता है कि जब नई नबी की मायत के अंदर 313 भी जमा हो जाते हैं तो फिर अल्लाह ताला उसका साथ देता है और एक बड़े लश्कर पर फतेह याबी नसीब करता है। मैं अपनी गुफ्तगू को आगे बढ़ाते हुए कहता हूँ कि आज हुब्बे रसूल के तकाज़ों से हम बहुत अच्छी तरह वाकिफ़ हैं कि अल्लाह के रसूल पर ईमान लाने के क्या माने। अल्लाह के रसूल के पर ईमान लाने के माने ये है कि हम अपनी ख्वाहिशात नफ्स से दस्तबरदार हो जाएं और जो दीन आप लेकर आए थे उस दीन पर चलने के लिए हम तैयार हो जाएं। महज कौल के जरिए नहीं बल्कि अमल के जरिए भी हम तैयार हो जाएं। इसलिए कि कौल व अमल का ये तज़ाद है। मैं समझता हूँ जब मिल्लत इस्लामिया का सबसे बड़ा अलमिया है जिसके बारे में सूरह सफ में इरशाद फरमाया कि या अय्युहल्लज़ीना आमनू लिमा तक़ूलूना मा ला तफ़अलून कबुरा मक़्तन इंदल्लाहि अन तक़ूलू मा ला तफ़अलून इन्नल्लाहा युहिब्बुल्लज़ीना युक़ातिलूना फ़ी सबीलिही सफ़्फ़न कअन्नहुम बुनियानुम मरसूस। कि ऐ ईमान लाने वालों, तुम ऐसी बात क्यों कहते हो जिसके ऊपर तुम अमल नहीं करते। अल्लाह को ये बात तक नापसंदीदा है कि तुम वो बात कहो जिस पर तुम अमल नहीं करते। अल्लाह को तो वो बंदे पसंद है जो इसकी राह में जिहाद करते हैं जैसे शीशा पिलानी हुई दीवार हो। तो अहले ईमान जब नबी करीम सल्लल्लाहु अलैहि वसल्लम पर ईमान लाए तो उन्होंने उस ईमान की रफ़ाक़त को अपने इत्माम तक मुकम्मिल कर लिया। मैं आपको बताता हूँ, अभी जब मैं यहाँ बैठा और इस पिंडाल को देख रहा था और इस धूप को देख रहा था तो अंदाजा हुआ कि 2-2.5 घंटे से आप मुसलसल यहाँ बैठे। आपने तजुर्बा किया गर्मी किसे होती है, पसीने में नहा जाना किसे कहते हैं, इसका तजुर्बा आपको हुआ। जरा चलिए 1450 बरस पहले मक्के की उस संगलाख जमीन के अंदर जिसमें हजरत बिलाल हबशी रज़ियल्लाहु ताला अन्हु जो उस वक्त ईमान लाए थे और गुलाम थे, और वो गुलाम जिसको मक्के के अंदर कोई खरीदने के लिए तैयार नहीं था और उमैया बिन खल्फ ने उसे मुफ्त के दामों में देकर खरीद लिया था, उनके ऊपर जो मज़ालिम ढाए जा रहे थे। मैं समझता हूँ जब तक कि हम अपनी तारीख से और अपने सहाबा इकराम के वाक़यात से अपने रिश्तों को ना जोड़ेंगे हम समझ नहीं सकते कि वाक़अतन इस्लाम और हुब्बे रसूल में कुर्बानी देने का क्या जो है पैगाम हो सकता है। चुनांचे आप देखिए कि उमैया बिन खल्फ एक बड़ा पत्थर हजरत बिलाल के सीने पर रख देता है। तसव्वुर कीजिए उस इलाके का, उस जमीन का, उस मुकाम का, रेगिस्तान की जमीन, पहाड़ अतराफ से, जब किसी ने हज किया है तो अंदाजा होगा कि अतराफ से पहाड़ और शिद्दत की गर्मी होती है मक्के के अंदर, और उस गर्मी के अंदर पत्थर सीने पर रख दिया जाता, हत्ता के पसीने से पत्थर ठंडा हो जाता और कभी रेत गीली हो जाती, लेकिन उसके सारे निशान आपकी पीठ पर पड़ जाते। ये कोई कम, हम आम तौर पर इस्लाम को और इस्लाम के इनखिलाफ को बहुत दूर और बहुत दीगर अंदाज से तलाश करते हैं। इस्लाम बड़ी कुर्बानियों के साथ हम तक पहुंचा और बड़ी तकालीफ के साथ और बड़े मनाहिब के साथ पहुंचा। उस मौके पर एक बार उमैया बिन खल्फ ने हजरत बिलाल से कहा कि बिलाल, जिस खुदा को तुम पुकारते हो, जिस रब को तुम पुकारते हो अहद अहद, वो तुम्हें बचाने के लिए क्यों नहीं आता। आपने क्या जवाब दिया। मैं समझता हूँ दुनिया के दानिश्वर भी इस पैगाम को नहीं समझ सके जो बात एक गुलाम रसूल ने समझी थी। क्या कहा था उन्होंने उमैया बिन खल्फ से? कहा था कि उमैया, तू मुझसे ये सवाल करता है कि मेरा रब मुझे बचाने के लिए क्यों नहीं आता, तो मैं तुझसे पूछता हूँ क्या तू बाजार जाता है और हांडी खरीदता है तो क्या करता है। उमैया ने कहा कि मैं ठोक बजा कर देख लेता हूँ वो साबित है या टूटी हुई है। अरे तू एक हांडी खरीदता है तो देखता है कि साबित है या टूटी हुई है। मेरा रब मुझे जन्नत के अवध खरीदता है तो क्या वो ये देखेगा नहीं कि मैं अपने वादे में सच्चा हूँ या झूठा हूँ। ये वो बात थी जो हजरत बिलाल रज़ी अल्लाह ताला अन्हु ने अपने आका उमैया बिन खल्फ से कही थी। आज इसी का नाम, दरअसल किसी चीज का नाम ईमान,
اور جب تک ایمان کے اندر یقین کی وہ کیفیت پیدا نہ ہو. ابھی بات آئی تھی حضرت عدی بن حاتم رضی اللہ تعالیٰ نے کہ انتقال کا وقت قریب آ گیا اور لوگ سمجھ رہے تھے کہ اب شاید انتقال ہو جائے, بستر مرگ پر ہیں, اور لوگ جمع ہو گئے اور ایک دوسرے کو تلقین کر رہے تھے کہ ان کے لیے دعائے خیر کرو. کچھ دیر کے بعد حضرت عدی بن حاتم کی آنکھ کھلتی ہے. وہ لوگوں سے کہتے ہیں کہ اے لوگوں یہاں سے چلے جاؤ, ابھی عدی بن حاتم مرنے والا نہیں. لوگوں نے پوچھا کہ ایسا کیوں؟ انہوں نے کہا کہ ابھی میں نے کسرا کے کنگن نہیں پہنے. حضور نے میرے بارے میں کہا تھا کہ اے عدی, ایک وقت ضرور ایسا آئے گا کہ کسرا کے کنگن تیرے ہاتھ میں ہوں گے, اور ابھی عدی نے کسرا کے کنگن نہیں پہنے, اس لیے ابھی عدی مرنے والا نہیں. حضرت عمر رضی اللہ تعالیٰ کا دور خلافت ہے. کسرا کے خزانے آئے, اس میں سے کنگن آئے. لوگوں کو روایتیں معلوم تھی. حضرت عدی بن حاتم کے ہاتھوں کے اندر وہ کنگن پہنائے گئے تو انہوں نے ہاتھ اٹھا کر کہا اگر اس کے بعد عدی بیمار پڑ جائے تو سمجھنا اس کا آخری وقت آ گیا کہ اللہ کے رسول کی پیشن گوئی پوری ہو گئی. یہ تھا وہ ایمان, یقین, اپنے رسول سے محبت جس کا انہوں نے ثبوت دیا. اسی لیے تو ولید بن مغیرہ نے کہا تھا کہ میں نے بہت سے دربار دیکھے لیکن دربار نبوی جیسا دربار میں نے نہیں دیکھا کہ جس کے اندر ان کے چاہنے والے وضو کا بچا ہوا پانی اپنے چہرے پر مل لیتے ہیں اور حضور کے آگے چلنے سے کتراتے ہیں کہ حضور کے قدم کے اوپر قدم نہ پڑ جائے. ارے ایسے دربار تو کبھی نہیں دیکھے دنیا میں نے بہت سے دربار دیکھے. کہنے کی بات یہ ہے کہ حب رسول کے جو تقاضے ہیں اس کو آپ اپنے نگاہوں کے سامنے رکھ لیے. میں اپنی گفتگو کو اختتام تک پہنچاتا ہوں بہت تیزی کے ساتھ. پہلا تقاضا تو یہ ہے کہ نبی کریم صلی اللہ علیہ وسلم جو دین کو لے کر آئے وہ دین اسلام ہے, جس کے بارے میں کہا گیا ان الدین عند اللہ الاسلام, الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا. اس سے بڑھ کے اور کیا نعمت ہو سکتی ہے؟ یہ آیت ہم پڑھتے ہیں صحابہ اکرام پر, سورہ مائدہ کی یہ آیت ہے جس وقت اللہ کے رسول پر نازل ہوئی لوگ خوشیاں منانے لگے کہ اللہ نے یہ دین مکمل کر دیا ہمارے لیے. لیکن کیا ہمیں خوشی ہوتی ہے کبھی اس آیت کو پڑھتے ہوئے کہ اللہ نے اس دین کو پسند کر لیا اور یہ دین قیامت تک کے لیے اللہ کا پسندیدہ دین قرار پایا اور ہمیں اس دین پر چلنے کا شرف عطا کیا؟ کبھی احساس ہمارے ذہن کے اندر آیا؟ ہم نے اسلام کو نعمت کے طور پر قبول نہیں کیا بلکہ وراثت کے طور پر قبول کیا. اگر نعمت کے طور پر قبول کرتے تو ہماری زندگیوں کے اندر ایک عجیب انقلاب آتا. ہم نے تو وراثت کے طور پر قبول کر لیا. وراثت سے جائیدادیں آتی ہیں, متروکہ مال آتا ہے, کھیت آتے ہیں, کھلیان آتی ہے, اسی طرح دین بھی وراثت کے اندر آ گیا. اگر دین ہماری اس کیفیت کے ساتھ آتا تو ہماری زندگی کے اندر انقلاب آ جاتا. چنانچہ جن لوگوں کی زندگیوں کے اندر اللہ کے رسول سے محبت کے بے شمار قسم کے واقعات کہ جس کے بارے میں سمجھتا ہوں ایک طویل گفتگو کی جا سکتی ہے, لیکن جو سب سے پہلے ہماری ضرورت ہے وہ یہ کہ ہمیں اس پر اللہ کے رسول کے لائے ہوئے دین پر اور آپ کی پوری سیرت پر مکمل طور پر ایمان بھی ہو اور ایقان کی کیفیت بھی ہو. آپ نے اپنے آخری خطبے میں کہا تھا ہم میں ہر شخص جانتا, آپ نے کہا تھا کہ لوگوں ہو سکتا ہے اس کے بعد کوئی حج کا موقع آپ کا میرے ساتھ نہ ملے, میں تمہیں حج کے مناسب سکھاتا ہوں, تم سیکھ لو. اور آخری خطبے میں عرفات کے میدان میں 1,10,000 کا جمع غفیر تھا صحابہ اکرام کا. آپ نے جو خطبہ دیا تھا اس خطبے کے الفاظ آج بھی ہمارے سامنے ہیں. ہمارے مقررین بیان بھی کرتے ہیں, ہمارے موجود خطیب حضرات اسے سناتے بھی ہیں. آپ نے کہا تھا کہ لوگوں میں تمہارے درمیان 2 چیزیں چھوڑے جا رہا ہوں, ایک اللہ کی کتاب اور دوسرا میری سنت. کیا اس ایک حدیث پر بھی ہم نے عمل کیا؟ مجھے بتائیے. آپ نے آخری خطبے میں تمہید باندھی تھی اور یہ کہا تھا کہ اے لوگوں یہ تمہارا میرے ساتھ آخری حج ہے, اس کے بعد پھر کوئی حج نہیں ہوگا. لوگ رو رہے تھے صحابہ اکرام کہ حضور صلی اللہ علیہ وسلم, اور اتنا کان لگا کر سن رہے تھے کہ بس ایک سما تھا جو اس کیفیت کو مورخین نے نقل کیا ہے, اور ایک آدمی بس حضور کی بات سن رہا تھا اس لیے کہ وہ ایک آخری خطبہ تھا. اور آپ نے اس آخری خطبے میں جو پیغام دیا تھا ہم نے تو اس کو یوں ہی بھلا دیا. وہ پیغام یہی تھا کہ اے لوگوں میں تمہارے درمیان 2 چیزیں چھوڑے جا رہا ہوں, ایک اللہ کی کتاب اور دوسرا میری سنت. اور جب تک تم ان دونوں کو تھامے رہو گے دنیا کی کوئی طاقت تم سے ٹکرا کر اپنے وجود کو برقرار نہیں رکھ سکتی. کبھی ہم نے سوچا کہ یہ دونوں چیزیں بھی ہم نے ایک تو جزدان کی نظر کر دی اور دوسری تو ہمیں طاقت نسیاں کر دیا. ایک تو جزدان کی نظر ہو گئی
اب وہ اس کو چاہے رمضان میں نکالا جاتا ہے یا قسم و خور کے موقع پہ نکالا جاتا ہے یا جائیداد میں تکرار کے طور پر نکالا جاتا ہے. کیا قرآن اس لیے نازل ہوا تھا؟ ارے یہ وہ کتاب تھی جس کے بارے میں خود اللہ تعالیٰ فرماتا ہے کہ لو انزلنا هذا القرآن على جبل لرأيته خاشعا متصدعا من خشية الله. اگر اسے پہاڑ کی چوٹی پر بھی نازل کر دیا جاتا تو یہ خشیت سے ریزہ ریزہ ہو جاتا. اور آج ہر مسلمانوں کے جزدانوں کے اندر قرآن موجود ہے. مسلمانوں کی زندگیوں میں انقلاب موجود ہے. اس انقلابی کتاب کو رکھتے ہوئے کوئی قوم اس طرح کی زندگی گزار رہی ہو. میں سمجھتا ہوں تاریخ انسانی کا سب سے بڑا دنیا کہ اللہ کی کتاب ربانی جس کے پاس موجود ہے, اللہ کے رسول کی سنت جس کے بارے میں کہا گیا کہ لقد کان لکم فی رسول اللہ اسوۃ حسنہ, تمہارے لیے اللہ کے رسول کی زندگی میں ایک مکمل اسوہ موجود ہے. اور اس اسوے کو محفوظ کر دیا گیا, ایک باپ کی حیثیت سے, ایک شوہر کی حیثیت سے, ایک بھائی کی حیثیت سے, ایک بیٹے کی حیثیت سے, ایک بھتیجے کی حیثیت سے. زندگی کے کتنے ڈائمنشن ہو سکتے ہیں وہ سارے کے سارے اللہ کے رسول کی زندگی میں موجود تھے اور وہ سارے کے سارے محفوظ کر دیے گئے تاکہ قیامت تک کے آنے والے لوگوں کے لیے رہنمائی کا سامان ہو سکے. اور جن لوگوں نے اللہ کے رسول سے محبت کی, اللہ کے رسول کی اطاعت کی, ان کی زندگیوں کے اندر انقلاب آ گیا. آپ مجھے بتائیے, حضرت عمر بن خطاب جو ایک مرتبہ خطبہ دے رہے تھے, دیتے دیتے انہوں نے کہا کہ اے خطاب کے بیٹے عمر, تو بکریاں چرایا کرتا تھا اور جب دیر سے آتا تو تیرا چچا اور باپ تجھے مارا کرتے تھے. لوگوں نے پوچھا کہ اے خلیفۃ المسلمین تمہیں کیا ضرورت پڑی یہ بات کہنے کی؟ انہوں نے کہا کہ اسلام آنے کے بعد یہ میرے اندر تبدیلی آئی, ورنہ اس سے پہلے میری کوئی حیثیت باقی نہیں تھی. یہ وہ کیفیت. سن 636 کے اندر یروشلم فتح ہوا. حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ امیر المومنین تھے. جاتے ہیں اپنے لوگوں سے خطاب کرتے ہیں تو کیا کہتے ہیں کہ اے لوگوں, یہ اسلام ہے جس نے تمہیں یہ عزت بخشی. جس دن تم اسلام کو چھوڑ دو گے اللہ تعالیٰ تمہارے اوپر ذلت اور مسکنت طاری کر دے گا. حقیقت یہ کہ انہوں نے اللہ اس کے رسول کی تعلیمات کو اپنے ہاتھوں سے تھامے رکھا. اور پھر آپ دیکھیے اسی سرزمین کے اندر جہاں لوگ اونٹوں کو پانی پلانے کے لیے لڑا کرتے تھے, جہاں زندہ جو ہے لڑکیوں کو درگور کیا جا سکتا اور کیا گیا, اس معاشرے کے اندر کیسے کیسے لوگ پیدا ہو گئے. اس میں ابھی ذکر آیا حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ کا, جن کے بارے میں حضور صلی اللہ علیہ وسلم نے ارشاد فرمایا اسلام کے آنے سے پہلے اور اسلام کے لانے کے بعد جس کے جو احسانات میری ذات پر تھے میں نے ایک ایک کر ادا کر دیے, لیکن اسلام پر اور مجھ پر جو احسان حضرت ابوبکر کا ہے اس کی جزا اللہ کے سوا کوئی اور نہیں دے سکتا. ارے ایسے لوگ جو اللہ کے رسول پر ایمان لائے, اسلامی تاریخ کے روشن ابواب بنے. اسی لیے اقبال نے کہا تھا کہ وہ دانائے سبل مولائے کل ختم الرسل, جس نے غبار راہ کو بخشا فروغ عبادی سینہ. ارے جس نے ایسے ایسے لوگوں کو چمکا دیا جن کی معاشرے کے اندر عزت نہیں تھی, اسلام کے آنے کے بعد وہ عزت پیدا ہوئی. چنانچہ حضرت امیہ بن خلف حضرت بلال کے بارے میں کہتا ہے, جب جس وقت حضرت ابوبکر صدیق اس کو چھڑانے کے لیے آتے ہیں اور کہتے ہیں کہ امیہ میں بلال کو چھڑانا چاہتا ہوں تو اس کی قیمت بتا. امیہ نے کہا کہ اتنی بڑی قیمت میں بتاؤں گا کہ وہ دیں گے بھی نہیں اور میں چھوڑوں گا بھی. لیکن حضرت ابوبکر راضی ہو جاتے ہیں, غور سے سنیے, راضی ہو جاتے ہیں اور اتنی قیمت ادا کر دیتے ہیں امیہ بن خلف کو اور کہتے ہیں کہ اب آزاد کر دے بلال کو. امیہ کہتا ہے کہ ابوبکر میں تمہیں مکے کا بہت بڑا تاجر سمجھتا تھا, تمہیں تجارت کرنی نہیں آتی. تم نے ایک غلام کی اتنی قیمت لگائی جو حبش کا غلام ہے, جس کو آج کے دور میں ایتھوپیا کہتے ہیں. یہ حبش کا غلام جس کی کوئی قدر و قیمت مکے کے اندر نہیں تھی, تم نے اتنی رقم دے دی مجھ پر, میں تو مذاق کر رہا تھا. کیا جواب دیا حضرت ابوبکر نے؟ ابوبکر نے کہا کہ امیہ بن خلف میں بھی تمہیں مکے کا بہت بڑا تاجر سمجھتا تھا, تجارت کرنی تمہیں بھی نہیں آتی. تم اگر اس غلام کے بدلے ابوبکر کو اپنی غلامی میں مانگتے تو میں دینے کے لیے تیار تھا, لیکن تمہیں اس کا اندازہ نہیں. اسی لیے اقبال نے کہا کہ وہ دانا ہے سبل مولائے کل ختم الرسل, جس نے غبار راحت کو بخشا فروغ وادی سینہ. نگاہ عشق و مستی میں وہی اول وہی آخر, وہی قرآن وہی فرقہ وہی یاسین وہی طہا, کہ جس کی ذات سے لوگ مل گئے تو وہ آسمان دنیا کے کہکشاں بن گئے. اب آئیے موجودہ دور کے اندر, جیسے محترمہ میرا خان نے یہ بات کہی تھی کہ مسلمانوں کا زوال صرف مسلمانوں کا نقصان نہیں ہے, یہ پوری انسانیت کا نقصان ہے.
کبھی اس پہلو پر بھی آپ نے غور کیا کہ ہم عام طور پر کہتے ہیں کہ مسلمانوں کے زوال سے صرف مسلمانوں کو نقصان پہنچا. آج ایک نیا رخ میرے خان نے اپنی گفتگو میں دیا کہ مسلمانوں کے زوال سے انسانیت کو نقصان پہنچا، اس لیے کہ مسلمانوں کے پاس کتاب ربانی تھی، مسلمانوں کے پاس ہدایت رسول تھا، مسلمانوں کے پاس تعلیمات ربانی موجود تھی، اور انہی کے ہاتھ میں خندیل ہدایت تھی. اگر یہ رہنمائی کرتے تو دنیا کی یہ درگت نہ بنتی جو آج بن گئی ہے. عدم مساوات، جاہلیت، غربت، ایک دوسرے کے ساتھ تنا تانی، عورتوں کے حقوق کی پامالی، انسانی خون کا پانی سے زیادہ عرضہ ہونا، یہ محض اس بنیاد پر ہے کہ اسلام غالب نہیں ہے. اور اسلام اس لیے غالب نہیں ہے کہ مسلمان مومن نہیں ہے، کیونکہ مسلمانوں کا انقلاب اور مسلمانوں کا غلبہ اس شرط کے ساتھ ہے کہ وَأَنْتُمُ الْأَعْلَوْنَ إِن كُنتُم مُؤْمِنِينَ، تم ہی غالب رہو گے بشرطے کہ تم مومن ہو. حقیقت یہ ہے کہ یہ کیفیت ہمارے اندر پیدا ہونی چاہیے کہ ہمارے زوال سے یا مسلمانوں کے پست ہو جانے سے یا مسلمانوں کی جو ہے تعلیم سے دور ہو جانے کے نتیجے میں صرف مسلمانوں کا نقصان نہیں ہے، پوری انسانیت کا نقصان ہے. تو سب سے پہلے ضرورت اس بات کی ہے کہ ہم اس یقین پر جو نبی کریم صلی اللہ علیہ وسلم کے صحابہ کے اندر موجود تھا اور اس ایمان پر جو دور اول کے لوگوں کے اندر موجود تھا وہ کیفیت پیدا کرنے کی کوشش کریں. اگر وہ کیفیت ہماری پیدا ہوگی تو جیسے اقبال نے کہا کہ دشت تو دشت ہے دریا بھی نہ چھوڑے ہم نے، بحر ظلمات میں دوڑا دیے گھوڑے ہم نے. یہ کیفیت صرف یقین کے ذریعے پیدا ہو سکتی ہے، محض تقاریر اور کانفرنس کے ذریعے پیدا نہیں ہو سکتی. اور یقین کی وہ کیفیت کہ آدمی اپنے رب کی انعامات کو دیکھ لے. میں واقعہ بیان کیا تھا منظور احمد 12 سال کے بچے کا. ایک 7 سال کی بچی جب اپنے ماں باپ سے اور خاص طور پر اپنے چچا سے اور باپ سے یہ سنتی ہے کہ نماز کے لیے لوگ جا رہے ہیں عیدگاہ اور پانی نہیں برسا اور لوگ پھٹے حالوں میں بغیر کسی چپل کے جا رہے ہیں، تو وہ لڑکی دوڑتے ہوئے گھر کے اندر جاتی ہے اور کہتی ہے کہ ابا جان کس لیے آپ جا رہے ہیں؟ کہا کہ بیٹے بہت دنوں سے پانی نہیں پڑتا اور ہم مویشی پریشان ہیں، انسان پریشان ہے، ہم اللہ سے دعا مانگنے جا رہے ہیں. اور یہ کہہ کر باپ نکلنے لگا تو بچی پھر گھر میں دوڑتی ہوئے جاتی ہے اور آتے ہوئے ایک چھاتا لاتی ہے، چھتری، اور باپ کے ہاتھ میں تھماتی ہے. مسلمانوں غور سے سنو، تھماتی ہے. باپ پریشان ہے کہ بیٹی چھتری کی کیا ضرورت ہے؟ کہا کہ جب آپ اپنے رب سے دعا کرو گے تو اللہ پانی برسائے گا، اور جب برسائے گا تو آپ بھیگ جائیں گے، اس لیے جانے سے پہلے چھتری لے کر جائیے. یہ کیفیت مسلمانوں کی ہے کہ اپنے رب پر اتنا ایمان کہ وما تشاؤون الا ان یشاء اللہ، تمہارے چاہنے سے کچھ نہیں ہوتا جب تک کہ اللہ نہ چاہے. اس یقین کی ضرورت ہے اور اس یقین کے ساتھ ہی کامیابی کے اور انقلاب کے دروازے کھولے جا سکتے ہیں اور اللہ تعالیٰ اس کو کامیابی اور کامرانی نصیب کر سکتا ہے. دوسری بات جو حب رسول کے تقاضے کے اندر موجود ہے، میں آپ سے کہتے ہوئے اپنی بات اختتام تک پہنچاتا ہوں. حب رسول کے تقاضے یہ کہ جو دین اللہ کے رسول نے لایا تھا وہ دین کے آنے کے بعد لوگ شیر و شکر ہو گئے. اوس و خزرج کے جو قبائل آپس میں لڑا کرتے تھے، اونٹوں کو پانی پلانے پر، خاندان کے خون اور نسب پر اور اپنے خاندانی جھگڑوں پر ایک دوسرے سے لڑا کرتے تھے، اس کے آنے کے بعد لوگ شیر و شکر ہو گئے. اسی کو یہود اور منافقین نے دیکھ کر کہا کہ کل تک اس چوپال پر مدینے کے اندر یہ لوگ لڑا کرتے تھے، آج ایک دوسرے کے ساتھ ہنس کر بات کرتے ہیں. جس کو قرآن مجید کی سورہ آل عمران کی آیت کے اندر یہ بیان کیا کہ یاد کرو اس وقت جب اللہ تعالیٰ نے تم پر اپنی نعمت پوری کی کہ تم ایک دوسرے کے دشمن تھے، فَأَلَّفَ بَيْنَ قُلُوبِكُمْ، کہ اللہ نے تمہارے دل آپس کے اندر جوڑ دیے. یہ اسلام سے جس سے جوڑ دیے تھے دلوں کو. اور آج کیفیت یہ ہے کہ تعداد میں ہم زیادہ ہیں لیکن ہمارے درمیان اتحاد کی کمی ہے، جس کو آج سے تقریباً 100 برس پہلے خواجہ الطاف حسین حالی نے مسدس کے اندر بیان کیا تھا کہ اے خاصان رسول وقت دعا ہے، امت پہ تیری آقیہ جب وقت پڑا ہے. جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں آج وہ غریب الغربا ہے. جس دین کے دائی سے کبھی خیبر و کسرا، وہ دین ہے آج بس برائے فقرا. جس دین نے لوگوں کے دل آپس میں ملائے، اس دین میں آج بھائی سے بھائی جدا ہے. جو دین نے اوروں کے دل آپس میں ملائے، اس دین میں آج بھائی سے بھائی جدا ہے. ڈر ہے کہ یہ نام بھی مل جائے نہ آخر، مدت سے اسے دور زماں میٹ رہا ہے. میں آپ سے کہتا ہوں کاکی ناڑا کی کانفرنس کے اندر اپنے اختلافات کو بالائے طاق رکھیے، جماعتی عصبیتوں سے بلند ہو کر اس ملت اسلامیہ کا کام کیجیے اور اس احسان کو یاد کیجیے اللہ نے ہم سب پر کیا تھا کہ کنتم خیر امت اخرجت للناس، تم انسانوں کے لیے نکالے گئے ہو. ہم آپس میں تفریق کا شکار ہو گئے. ہمارے مساجد
جس کی بڑی اہمیت ہے لیکن اس کے اندر بھی اختلاف پایا جاتا ہے. حضور صلی اللہ علیہ وسلم مکے سے مدینہ ہجرت کی، خبا کے اندر 2 دن کا قیام ہوا، جمعہ کی نماز ادا کی، اور آپ نے وہاں پر سب سے پہلے جس چیز کی بنیاد ڈالی وہ مسجد تھی، اور اس مسجد کی بنیاد ڈالی گئی جس کو خبا کہا گیا. اس کے بعد آپ مدینہ سے تشریف لے گئے اور مسجد نبوی کی وہ جگہ پسند رہی جو یتیم بچوں کا مال تھا، آپ نے اس کی قیمت ادا کی اور وہاں پر مسجد کی بنیاد ڈالی گئی. مسجد کا اسلام میں بڑا اونچا مقام ہے، وہاں سے درس ملتا ہے، وہاں سے احکامات دیے جاتے ہیں، وہاں مسلمانوں کے درمیان اتحاد کی باتیں کی جاتی ہیں. لیکن آج وہی مسجدیں ہیں جس کے بارے میں اقبال نے کہا کہ مسجد غربیہ خواہ ہے کہ نمازی نہ رہے، یعنی وہ صاحب اوصاف قوم حجازی نہ رہے کہ مسجد تو بنا دی شب بھر میں ایمان کی حرارت والوں نے، من اپنا پرانا پاکی ہے برسوں میں نمازی بن نہ سکا. حقیقت یہ ہے کہ آج صدارت کے مسئلے پر، آج اقتدار کے مسئلے پر خود ہمارے مساجد جس کا تحدث پامال ہو رہا ہے، میں آپ سے کہتا ہوں اس کو جو ہے آپ اپنے طور پر ختم کرنے کی کوشش کیجیے. جماعت اسلامی کی بڑی عمدہ پالیسی ہے اس بارے میں کہ اختلافی مسائل کے اندر اتحاد کی راہ اور ملک اور ملت کے مسائل کے اندر اعتدال کی راہ کو اختیار کیا جائے. یہی درحقیقت کامیابی کا راستہ ہے. کوئی مسلک، کوئی بات، کوئی چیز یہ درحقیقت اسلام سے بلند تر نہیں ہے. کوئی اگر کوئی اختیار کرتا ہے تو اس کی اپنی اجازت موجود ہے، لیکن مسلمان آپس میں تفرقے کے اندر نہ پڑے کہ جیسا کہ شاعر اسلام نے کہا تھا کہ فرقہ بندی ہے کہیں اور کہیں ذاتیں ہیں، کیا زمانے میں پنپنے کی یہی باتیں ہیں کہ آج دیکھیے تو اغیار کے اندر باطل ایک دوسرے کے ساتھ اختلاف کے باوجود بھی متحد ہے، ان کی صفوں کے اندر اتحاد موجود ہے، سیاسی اعتبار سے، معاشی اعتبار سے، قومی سطح پر، ریاستی سطح پر، بین الاقوامی سطح پر. لیکن آج دنیا میں ہر 5واں آدمی مسلمان ہے. 1 ارب 68 کروڑ کی آبادی کے اندر اتنی بڑی تعداد اسلامی تاریخ میں مسلمانوں کی کبھی نہیں رہی، لیکن اتنی مظلوم بھی کبھی نہیں رہی جتنی کہ مظلوم آج ہے. اور اس کی بنیادی وجہ جیسے کہ امیر الخان اپنی تقریر میں کہا کہ ظاہر الفساد فی البر والبحر بما کسبت ایدی الناس، کہ زمین میں جو کچھ فساد برپا ہے وہ انسانوں کے اپنے ہاتھوں کی کمائی ہے. اللہ تعالیٰ ہم پہ ظلم کا ارادہ نہیں رکھتا، لیکن ہم خود اپنے آپ کو اس کے لیے تیار کر رہے ہیں کہ اللہ تعالیٰ ہمارے ساتھ ظلم کرے یا اللہ تعالیٰ ہمارے ساتھ جو ہے ایسا معاملہ کرے جس کو گرفت کا معاملہ کہا جاتا ہے. آخر بات میں آپ سے رخصت ہوتے ہوئے جس پیغام کو دینا چاہتا ہوں وہ یہ کہ ہم بلا لحاظ مسلک اور جماعت اس بات کی کوشش کریں کہ اس ملک کے اندر ہماری تعداد 20 کروڑ ہے، 22 کروڑ ہے، اور دوسری بڑی اقلیت ہم ہیں اس ملک کے اندر، بلکہ دوسری بڑی اکثریت ہم ہیں، اور سب سے بڑی اقلیت ہم یہاں پر موجود ہیں. ہماری ایک ذمہ داری تو اس ہندوستان کے اندر یہ ہے کہ ہم یہاں پر رہیں، بسیں، اپنے کاروبار کریں، لیکن صرف یہی کام کے لیے ہم دنیا کے اندر نہیں آئے، بلکہ ہمارے کام کو بتایا گیا ہے اللہ تعالیٰ نے. وہ کذالک جعلناکم امۃ وسطا لتکونوا شہداء علی الناس ویکون الرسول علیکم شہیدا، کہ ہماری ذمہ داری ہے کہ ہم درمیانی امت ہے اور لوگوں کے سامنے حق اور راستے کے گواہ ہیں. ہم کوشش کریں آبادیوں کے اندر اور محلوں کے اندر، گھروں کے اندر کہ ہم اسلام کی تعلیمات کو عام کرتے رہیں، اس لیے کہ یہ کام کوئی اور نہیں کرے گا، آپ ہی کو کرنا ہوگا. یہ کام کسی اور سے آپ توقع نہیں کر سکتے، یہ کام آپ کو اپنے طور پر کرنا ہوگا. اس کے بارے میں اللہ تعالیٰ پوچھے گا فَلَنَسْأَلَنَّ الَّذِينَ أُرْسِلَ إِلَيْهِمْ، ہم ان لوگوں سے بھی پوچھیں گے جن کے درمیان ہم نے رسولوں کو بھیجا. ہم رسولوں سے بھی پوچھنے والے ہیں کہ انہوں نے ہماری تعلیمات کو پہنچایا یا نہیں پہنچایا. جماعت اسلامی آگاہ کرنا چاہتی ہے کہ بلا لحاظ جو ہے تخصیص مسلک، بلا لحاظ کسی اور جماعت کی عصبیت کے، یہ بات واضح طور پر رکھے کہ ایک مسلمان ہونے کی حیثیت سے اسلام کی دعوت کو یہاں کے بندگان خدا تک پہنچانا آپ کی دینی، اخلاقی اور مذہبی ذمہ داری ہے، اور اس کے بارے میں آپ سے بات پوچھ کیا جائے گا. میں اپنی بات ختم کرتا ہوں علامہ اقبال کے اشعار سے کہ دیار عشق میں اپنا مقام پیدا کر، نیا زمانہ نئے صبح و شام پیدا کر. ابھی وقت ہے، ابھی کوشش کیجیے. آپ اتنا بڑا اجلاس میں سمجھتا ہوں اس مقام پر اس بات کی گواہی دے گا کہ اگر آپ چاہیں تو اس سے بڑے پروگرام بھی کر سکتے ہیں اور یہاں کی آبادیوں کو متاثر کر سکتے ہیں. تو یہ حقیقت ہے کہ دیار عشق میں اپنا مقام پیدا کر، وہ مقام جو خیر امت کا ہے، وہ مقام جو امت وقت کا ہے، وہ مقام جو اللہ کے رسول کی امتی ہونے کا ہے. اس مقام کو پہچاننے کی بات علامہ اقبال نے کہی کہ دیار عشق میں اپنا مقام پیدا کر. تو لوگوں کے پیچھے چلنے کے لیے نہیں آیا، سیاسی جماعتوں کا اعلی کار بننے کے لیے نہیں آیا، بلکہ سیاسی جماعتیں تیرے پیچھے چلنے کے لیے آئی ہے. اور تو جس دین کا امین ہے اس دین کے بارے میں کہا گیا کہ هو الذی ارسل رسوله بالهدى ودین الحق لیظهره علی الدین کلہ ولو کرہ المشرکون.
کہ اس دین کو تمام ادیان پر غالب ہو کر رہنا ہے اور غالب کرنے کے لیے یہ دین آیا ہے. چاہے یہ بات مشرکوں کو کتنی ہی ناگوار کیوں نہ گزرے. تو اقبال کہتے ہیں کہ دیارش میں اپنا مقام پیدا کر، نیا زمانہ نئے صبح و شام پیدا کر. خدا اگر دل اسی طرح شناخت دے تجھ کو، سکوت لالا و گل سے کلام پیدا کر. نہ اٹھا شیشہ گرانے فرنگ کے ایسا، سفال ہند سے مینا و جام پیدا کر. میرا طریق امیری نہیں فقیری ہے، خودی نہ بیچ غریبی میں نام پیدا کر. واخر دعوانا الحمدللہ رب العالمین.